anh ấy luôn nơi đó nó một xa lỡ ấy hả và xa lơ thông bay nè và đây luôn mặt thong đang có mát nè ngỏ bá mà pon trong mặt thong này nèเลยพูดถึงเลยว่าเนี่ยนะมาทองนี้มาปอนก่อนตรงนี้ประมาณ3ทองนะบ่ายังช่วยติงติเจอโยติยามนะบ่าเพิ่งแคลมนอคุณบองปูนเดบานโจลมาเอากับตุสนาในวิดีโอมวยนี้บ่าทำนางล้อบ่า